بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، وبعد. މުސްލިމް ލޯބިވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، فمن كان يرجو لقاء ربه فليعمل عملا صالحا ولا يشرك بعبادة ربه أحدا. އެމީހެއްގެ ވެރި ރައްބާޔާ ބައްދަލުކުރަން އެދޭ މީހާ، ﷲ ތަޢާލާޔާ ބައްދަލުކުރަން އެދޭ މީހާ، فليعمل عملا صالحا، އަދި އޭނަ ހެޔޮވެގެންވާ ޢަމަލުން ޢަމަލު ކުރާ ހުށިކަމެއް. ولا يشرك بعبادة ربه أحدا، އަދި އޭނަގެ ވެރި ރައްބާޔާ އެއްވެސް ފަރާތަކަށް ޝިރުކު ނުކުރާ ހުށިކަމެއް، ބައިވެރި ނުކުރާ ހުށިކަމެއް. އަދި މި އާޔަތުން ޢިލްމުވެރިން ވިދާޅުވަނީ ދެ ޝަރުޠެކޭ ވަނީ އަޅުކަންތައްތައް ގަބޫލު ކުރުމުގަ. އޭގެ ފުރަތަމަ ޝަރުޠަކީ ﷲ ތަޢާލާޔަށް އެކަމެއް ޚާލިޞްކޮށް، އިޚްލާޞްތެރިކަމާއެކީގަ ކުރުން. އެ އަޅުކަމެއްގަ ﷲ ތަޢާލާޔާ އެހެން އެއްވެސް ފަރާތެއް ބައިވެރި ނުކުރުން. ދެވަނަ ކަމަކީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްކެވި ގޮތަށް އެ ޢަމަލެއް ޢަމަލު ކުރުން. އަދި ހެޔޮކަމެއް ކަމުގަ ވާނަމަ، އެއީ ހެޔޮ ރަނގަޅު އިސްލާމް ދީނުގަ އައިސްފަވާ ރަނގަޅު ކަމެއް ކަމުގަ ވާނަމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ އެކަމެއް އުއްމަތަށް ބަޔާންކޮށްދެއްވާފަ. އެމަ ހެޔޮކަމެއް އަޅުގަނޑުމެން ކުރާ ކަމުގަ ވާނަމަ، އެކަމުގެ ކުދި ބޮޑު ތަފްޞީލް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ފެންނަން އޮންނާނެ. އާދެ، ޢިލްމުވެރިން ވިދާޅުވަނީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އީމާން ވުމޭ ބުނެވޭ ބަހުގެ މުރާދަކީ، طاعته فيما أمر، އެކަލޭގެފާނު އަމުރު ކުރެއްވި އެންމެހާ ކަންތައްތަކަށް ކިޔަމަންތެރިވުން. وتصديقه فيما أخبر، އެކަލޭގެފާނު ޚަބަރު ދެއްވި އެންމެހާ ކަންތައްތައް ތެދުކޮށް ގަބޫލު ކުރުން. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުން އެބަހުރި އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފަ ހެޔޮ ކަންތައްތައް ކުރުމަށް، އަދި މިފަދަ ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށްފަ، މިފަދަ ކަންތައްތައް ކުރުން. އަދި ހަމައެގޮތަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ބަލާލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ ޤިޔާމަތްދުވަހުގެ ކަންތައްތަކާ އަދި މިނޫންވެސް އެތަކެއް ބައިވަރު ވާހަކަތަކެއް އެކަލޭގެފާނު އެބަހުރި އަޅުގަނޑުމެންނަށް ގެނެސްދެއްވާފަ. މިސާލަކަށް، އުޙުދު ފަރުބަދަޔަކީ ސުވަރުގޭގެ ފަރުބަދަތަކުގެ ތެރެއިން ފަރުބަދައެކޭ. އެހެން އަޅުގަނޑުމެން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޚަބަރެއް ދެއްވާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭނެ އެ ޚަބަރަކީ އެއީ ތެދު ޚަބަރެއްކަން. އެއީ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، وما ينطق عن الهوى إن هو إلا وحي يوحى. އެކަލޭގެފާނު އަމިއްލަފުޅަކަށް ވާހަކައެއް ނުދައްކަވޭ، އެކަލޭގެފާނު އެ ދައްކަވާކަން ކަށަވަރީ އެކަލޭގެފާނަށް އިއްވެވި ވަޙީއެއް. ތިންވަނަ ކަމަކީ، ފުރަތަމަ ކަމަކީ، طاعته فيما أمر وتصديقه فيما أخبر واجتناب ما نهى عنه وزجر. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަހީ ކުރެއްވި އެންމެހާ ކަންތައްތަކުން ދުރުވެގަތުން. އަދި ސުންނަތުގެ އެބަހުރި ނަހީތަކެއް ވެސް އައިސް މިފަދަ އެންމެހާ ކަންތައްތަކުން ދުރުވުން. ހަތަރުވަނަ ކަމަކީ، وأن لا يعبد الله إلا بما شرع. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްކެވި ގޮތަށް މެނުވީ އަޅުކަން ނުކުރުން. މާނައަކީ އަޅުކަމެއް ކަމުގަ ވާނަމަ، އެކަން ކުރަންވީ ގޮތް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ އުއްމަތަށް ބަޔާންކޮށްދެއްވާފަ. އެކަލޭގެފާނާ ހަވާލު ކުރެއްވުނު އަމާނަތަކީ ﷲ ތަޢާލާގެ ފޮތް މީސްތަކުންނަށް ބަޔާންކޮށްދިނުން. އެކަލޭގެފާނު ވަނީ އެކަންތައްތައް ބަޔާންކޮށްދެއްވާފަ، އަމާނަތް ރައްކާތެރިކަމާއެކީގަ އަދާކޮށްފަ. އެހެން ކަމުގަ ވާނަމަ އެކަލޭގެފާނު ސުންނަތުގެ އައިސްފަވާ ގޮތަށް އެ ޢަމަލެއް ކުރުން. هذا سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.